싫어하시더라고요. 그래서 이 노래는 꼭 불러라 이런 의미로 해서 항상 가지고 다니는 노래가 있는데요. 우리 서로 사랑하지 말자. 이 노래는 원래 제가 싫어하는 노래였어요. 뭔가 오글거리기도 하고. 근데 이거를 사람들이 많이 좋아해 주니까 저도 좋아하게 되더라고요. 네, 통장에도 돈이 많이 찍히고 그래서 이 노래를 굉장히 좋아하게 되었습니다. 그리고 이렇게 뜯어서 이제 들어보는데 굉장히 이거 뭔가 누군가 있을 법한 일이고 이런 거라서 사람들이 많이 공감을 하는 게 아닐까 그렇게 생각됐거든요. 그래서 저도 앞으로 이 노래처럼 뭔가 사람들에게 공감 주는 음악들도 많이 하고 싶다 이런 생각을 하게 된 곡이에요. 우리 서로 사랑하지 말자란 노래는요. 여사친 남사친에 관한 노래인데요. 음악 틀어주세요. 여자인 친구와 남자인 친구가 있었어요. 하지만 둘은 너무 친했어요. 하지만 둘은 서로를 사랑하기는 했는데 사귀지 않았어요. 왠줄 아세요? 만약에 사귀고 나서 헤어지게 되면 그 둘은 영원히 아무것도 아니게 되니까. 몇 번의 아쉬운 만남, 원자를 할수 있는 주제들을 조금 남겨놨던 가벼운 만남들. 내 가벼운 발자국 너가 따라잡을 때는 나는 기분이 좋지만 조금 무섭기도 해. 맨날 뭐해라고 물어봐도 새로운 넌 따분한 내 생활에 넌 해로워. 답은 정해졌지만 결과는 보기 싫어. 문제들을 넘겨 그냥 가볍게 훑어보고만 해. 너가 아플 조금 가벼운 걱정, 집에 남아있던 약을 챙겨줄 정도. 그냥 집에 있던 거야 필요하면서 내 마음은 막 사용하고 버려줘. 너가 다른 남자와 있으면 화나지만 그냥 아무렇지 않게 넘길래 기분이 좀 나쁘지만 나쁜 마음이 좀 아프지만 우리 서로 사랑하지는 말자. 헤어질 때 힘드니까 그냥 이대로 그냥 이대로 우리 지금 서로 너무 애틋하지만 헤어지면 딱이니까 그냥 이대로 그냥 이대로 친구 아닌 친구보다 좀더 깊은 사이 너와 난 돼야 하지. 와인보다 좀더 짙은 사이 너가 날 떠나면 나는 아무것도 없기에 편한 척을 하면서 친구들과 함께 섬기네. 사람들이 우린 언제 사귀냐고 말할 땐 그냥 웃어 넘기면서 살짝 너의 반응을 살피는 난 괜히 민망해서 웃어. 아니 그냥 그 말이 웃겨서 웃어. Yo, 우리 서로 사랑하지는 말자. 헤어질 때 힘드니까 그냥 이대로 그냥 이대로 우리 지금 서로 너무 애틋하지만 헤어지면 남기니까 그냥 이대로 그냥 이대로.
민망했습니다. 여러분들, 내일이 오픈이라는 노래를 할 건데요.